이연복 셰프 다들 아시죠? 이연복 셰프는 한 방송에서 축농증 수술이 잘못되어 후각을 잃게 되었다고 고백한 적이 있습니다. 잘못된 수술로 후각은 잃었지만 다행히 지금은 미각만으로도 훌륭한 음식을 만드는 유명한 셰프이긴 하지만 만약 후각이 살아있었다면 어땠을까요? 더 훌륭한 음식을 만들지 않았을까요? 사실 모든 의료행위에는 부작용의 위험이 내재되어 있습니다. 이런 의료행위 부작용 때문에 우리는 병원 선택에 더 신중을 기할 수밖에 없습니다. 코골이 치료 또한 마찬가지입니다. 코골이 치료를 고민하고 있다면 어떤 병원을 선택해야 할지 그저 막막하기만 할 텐데요. 코골이 치료를 위한 병원 선택 기준에서 가장 중요한 두 가지를 알려드리도록 하겠습니다. 먼저 첫 번째, 수술 치료가 불가능해 무조건적인 비수술 치료만 권유하는 병원이냐. 수술 치료, 비수술 치료가 모두 가능해 환자의 선택을 우선시하는 병원이냐, 입니다. 코골이 치료를 위해서는 먼저 단계별 정밀검사를 통해 개인의 기도 구조 및 상태 분석이 이루어져야 합니다. 그래야 본인에게 맞는 치료법을 제시할 수 있기 때문입니다. 병원에 따라 치료 전 검사의 종류나 방법은 다를 수 있기 때문에 충분히 비교해보고 좀 더 체계적인 검사가 가능한 병원을 선택하는 것이 좋습니다. 제대로 된 치료를 위해서는 비강 초음파, 전자내시경, 3D CT, 엑스레이, 수면다원 검사 등이 필요합니다. 체계적인 정밀검사를 통해 분석된 본인의 검사 결과에 따라 구강 내 장치나 양압기와 같은 비수술적 치료를 할 것인지 아니면 근본적 원인이 되는 기도를 확장시키는 수술적 치료를 할 것인지를 결정하게 됩니다. 여기서 말하는 수술적 치료는 단순히 목젖, 편도만을 제거해서 다시 또 금방 재발을 부르는 단순 절제 수술이 아닌 코골이 수면 무호흡증의 근본적 원인이 되는 기도를 확장시켜 최대한 재발을 방지하도록 해주는 기도 확장 수술을 의미합니다. 기도 확장 수술 이후 비염이나 비중격과 같은 코막힘 등이 있다면 추가적으로 코 수술도 받는다면 더 효과적인 치료법이 됩니다. 잠시만요. 이 영상이 도움이 되고 있다면 구독과 좋아요 꼭 눌러주세요. 양압기는 비수술적 치료 중 가장 효과적인 치료 방법이기 때문에 불편함을 감수하더라도 환자 본인의 꾸준한 노력으로 성실하게 착용한다면 양압기만으로도 코골이 수면 무호흡증은 충분히 호전될 수 있지만 양압기는 우리가 쓰는 안경처럼 착용했을 때만 효과가 있어 평생 매일마다 착용하고 자야 한다는 큰 불편함이 있습니다. 그걸 견뎌내지 못하는 사람들이 있기 때문에 수술적 치료가 필요합니다. 그래서 양압기 적응에 실패한 대부분의 사람들이 수술을 결심하고 병원에 갑니다. 그런데 나름대로 어렵게 수술을 결정하고 간 병원에서 수술에 대한 부정적인 얘기만 꺼내며 양압기 사용을 계속할 것을 자꾸만 권유합니다. 물론 병원에서 수술에 대한 위험 정도를 얘기하는 것은 당연한 일이지만 계속해서 무조건적인 비수술 치료만 권유한다면 그 병원은 수술이 불가능한 병원이 아닌지 의심해봐야 합니다. 지금 당장은 양압기 치료를 선택할 것이기 때문에 괜찮더라도 추후 양압기 사용에 실패했을 때를 고민해본다면 내가 선택해야 할 병원은 나중에라도 나에게 양압기 사용을 대체할 수 있는 치료 방안을 줄 수 있는 병원입니다. 그렇기 때문에 애초에 비수술적 치료만 가능한 병원을 선택하느냐, 수술적 치료와 비수술적 치료가 모두 가능한 병원을 선택하느냐의 문제는 치료 방향을 결정하기 위한 출발선 자체가 달라지게 되는 것입니다. 물론 내가 수술을 하고 싶다고 해서 무조건 수술이 가능한 것은 아닙니다. 내 기도 구조와 내 몸의 상태에 따라 수술로 진행할지 비수술로 진행할지는 담당 의사와 충분히 논의되어야 하는 과정입니다. 두 번째 기준은 다음 영상에서 만나요.